대전과 세종, 충남은 오늘 맑고 건조한 날씨가 이어진 가운데 내일은 강한 바람이 불겠습니다. 내일 오전을 기해 대전과 세종, 충남에는 강풍 예비특보가, 서해 중부 앞바다에는 풍랑 예비특보가 내려져 있어 시설물 관리와 항해하는 선박들의 주의가 요구됩니다. 또한 오늘 밤부터 내일 오전 사이 서해안을 중심으로 짙은 안개가 끼는 곳이 있어 출근길 교통 안전에도 주의하셔야겠습니다. 내일은 북쪽을 지나는 기압골의 영향으로 충남권을 중심으로 오후 한때 5mm 미만의 적은 비도 예상됩니다.